미리 가보는 거 없다. 다 왔어요 이제. 아니 오늘 어필이 없다고. 어이, 뭐야? 오. 가이소. 고고고.
내가 시급할 뻔했어요. 내가 멈춰가지고 잡아줬으면하고 완전히 왜 잡아? 덮어 섰다. 아니 그대로 그냥 뚫고 나갔으면 됐는데 그거 있다고 그냥 원래 그거 두루루 타고 넘는 데거든요. 나는 들어갔다가 피한다고 어. 피한다고 비리게 가려고 하는데 아직도 그냥 우르르 넘어버리면 되는데. 아 재밌다.